Hello，大家好，歡迎大家嚟 Canadian Auto Review 嘅 YouTube 頻道。我而家喺 Mont Tremblant 嗰個 Circuit Marketplace 嗰個賽車跑道咧，嚟到測試呢一個 Ford Maverick，佢有個全新嘅 Lobo Mode。咁 Ford Maverick 咧喺3-4年前出道嘅時候咧，就有 Hybrid 同埋有 EcoBoost。咁2025年陣容咧就加咗呢個 Lobo Mode。同埋呢個 Lobo Trim， 咁咧就同埋一個 Tremor Trim。咁呢個 Lobo 咧就佢嘅價錢咧就係41,800。咁另外咧就有一個6000蚊嘅 package 咧，有 heated steering wheel 有呢一個 panel roof 有 Ford Co-Pilot 咁樣。咁呢個 Lobo 呢一個咧佢有咩特色咧？佢咧就前後咧就都已經咧就係較低咗個 suspension 啦。咁咧就同埋咧佢啲 brakes 係強化咗啦。同埋咧，佢嗰個散熱器咧，亦都強化咗啦。咁變咗佢咧就係喺賽車跑道咧就有好嘅操控表現。咁咧佢有個叫做 Lobo Mode， 咁呢個 Lobo Mode 咧就喺呢個駕駛模式嗰度咧就可以就切換去呢個 Lobo Mode。咁呢個 Lobo Mode 咧就會喺一個後佢有個 rear differential 咧。就可以將嗰啲 torque 咧就 transfer between left and right 嘅。咁另外 Lobo Mode 咧，亦都咧就佢將個 stability system 咧就調校去另一個程度啦。咁呢一個Lobo 除咗呢個 Lobo Mode 咧，頭先我講咗咧就有好多強化啦。咁試到呢一部2025嘅 Maverick Lobo 咧，就可以喺一個不但止喺一個性能表現啦、操控表現嗰方面咧。就係更上層樓啦。好多謝大家就觀看，下次再見，OK，拜拜。